នៅពេលនេះខ្ញុំនឹងយកខេសមួយមកនិយាយតាក់ទងជាមួយនឹងការព្យាបាលឬដងបាទនៅក្នុងថ្មីថ្មីនេះខ្ញុំជួបអ្នកជំងឺម្នាក់អាយុប្រហែលជា20ឆ្នាំជាងគាត់ជាស្ត្រីទេហើយគាត់អ៊ីស្ទ័ររបស់គាត់ហ្នឹងគឺគាត់ថាគាត់ព្យាបាលឬដងបាទហ្នឹងតាំងពីអាយុ10ឆ្នាំជាងនោះប្រហែលជា10 15 16ឆ្នាំមុនគាត់មានគ្រួសារទៅទៀតអាពុកម្ដាយគាត់ហ្នឹងដោយសារមានឃើញសាច់នៅកង្កួតនេះកង្កួតហ្នឹងមានដុំសាច់ពីរដុំគឺនៅខាងមុខនេះម្ដុំនៅខាងក្រោយនេះម្ដុំហើយគាត់ថាយល់ថាអាដុំសាច់ហ្នឹងវាជាឬដុំបានគាត់ព្យាបាលតាំងពីវ័យក្មេងរហូតដល់មកដល់បច្ចុប្បន្ននេះគឺគាត់មានគ្រួសារមានកូន2ហើយហើយគាត់ក៏នៅតែបន្តព្យាបាលនឹងកាលពីគាត់នៅក្មេងៗហ្នឹងឪពុកម្ដាយគាត់នឹងមានថ្នាំបុរាណផឹកផងលាបផងលាបណាលើសាច់ហ្នឹងណាក៏ហោកាហាយក្រិនផងមានដាំស្ពង់ដាំអីហោលអីអញ្ចឹងហោលហ្នឹងជាថ្នាំបុរាណខ្មែរយើងឲ្យហោលតែអត់ទៅណាទេអាដុំសាច់ហ្នឹងវានៅតែ2ដុំហ្នឹងឯងហើយគាត់ក៏មិនយល់ថាហ្នឹងជាស្អីដែរគឺតែឲ្យតែមានដុំសាច់នៅក្នុងរុនគូតហ្នឹងគឺគ្រូសាព្រមទាំងគាត់ហ្នឹងក៏យល់ច្រឡំថាហ្នឹងជារឿងដុំបាត់ដែរតែថ្មីថ្មីនេះគាត់មានបានទៅជាវថ្នាំបុរាណចិនមានថ្នាំលេបផងមានថ្នាំលាបផងហើយគាត់លូកលាបមកនេះលូកលាបពីខាងក្នុងនេះមកណាបាទលូកលាបពីខាងក្នុងនេះមកហើយវាទៅជាតបៅវាទៅជាអុលសើពេញហ្នឹងតបៅពេញហ្នឹងឯងតបៅពីខាងក្នុងរហូតមកដល់ខាងក្រៅនេះអាខាងក្រៅនេះអត់មានសូវមានបញ្ហាទេនេះខ្ញុំចង់និយាយអំពី complication តកតងជាមួយអុលសើហ្នឹងណាតកតងមួយនឹងតបៅហ្នឹងនៅខាងនេះគាត់លាបតបៅយូរទៅដូចជាកំឡុង1ខែកន្លះ40 50ថ្ងៃណាជិត2ខែហើយតបៅហ្នឹងគឺវានៅកហល់កាហាយហ្នឹងគាត់ថាដេកក៏មិនបានដេកស៊ីអីក៏មិនបានទេថាបារម្ភផ្លូវចិត្តផងប្រវត្តិចិត្តឈឺចុកចាប់ហ្នឹងផងបាទហើយអាដុំសាច់នេះវាហើមឈឺនេះហើមឈឺហើយលាបទៅតបៅទាំងសងខាងនេះបើយើងមើលទៅគឺវាតបៅមកជុំនេះឯងរហូតតបៅមកដល់ខាងក្នុងនេះតបៅហ្នឹងហើយវាអាចស៊ីតបៅហ្នឹងណា complication ដែលខ្ញុំចង់និយាយគឺវាស៊ីចូលមកទៅនេះស៊ីចូលមកទៅនេះវាទៅជាមានដុំពកខ្ទុះនៅកន្លែងនេះមួយវាទៅជាអាប់ខ្សែតែអាប់ខ្សែហ្នឹងមិនមែនអាប់ខ្សែដោយសាររឿងផ្លូវទ្វារមាសនេះទេមិនមែនអាប់ខ្សែដោយសារតកតងមួយនឹងការបង្កោតនៅលើផ្លូវទ្វារមាសនេះទេគឺតកតងជាមួយនឹងនេះតកតងជាមួយនឹងអាប់ខ្សែហ្នឹងគឺវាចេញពីកន្លែងដំបៅនេះទៅដែលយើងអត់បានលៀងអត់បានអីប្រើថ្នាំអត់បានគ្រប់គ្រាន់ដើម្បីទប់ស្កាត់ការបង្កោតរោគហ្នឹងវាស៊ីចូលមកនេះភាសាបារាំងគេហៅពេរីណេណាពីកន្លែងទ្វារលាមករហូតដល់ទ្វារមាសនេះកន្លែងពីកន្លែងនេះមកគេហៅពេរីណេជាធម្មតាពេលយើងឆ្លងតលេឆ្លងអីហ្នឹងគេបើសិនជាកូនដំបងអីគេអាចកាត់អាហ្នឹងបានកាត់មកជ្រុងចឹងមកដើម្បីឲ្យកូនឆ្លងតលេស្រួលតែនេះมันតាក់តងជាមួយនឹងការកាត់ហ្នឹងទេគឺតាក់តងជាមួយនឹងអាផ្សែចេញពីរុនគូតនេះរហូតធ្លាយចូលមកដល់ទ្វារមាសនេះគាត់មិនមែនថាគាត់មិនទៅពេទ្យទេគាត់ក្រគាត់មិនមានលុយច្រើនទេគាត់ក៏បានទៅជួបជាមួយគ្រូពេទ្យតាក់តងជាមួយជីនីកូអូបស្ត្រីកតកតងជាមួយនឹងគ្រូពេទ្យតកតងជាមួយពេទ្យឆ្មបពេទ្យអីហ្នឹងណាតែគាត់ទៅទីពេទ្យទៀតណាគាត់ទៅទីពេទ្យទៅគ្រូពេទ្យគេរកឃើញអាផ្សែនៅនេះដោយសារលោកគ្រូហ្នឹងគាត់អត់មានជំនាញតកតងជាមួយនឹងមើលតកតងជាមួយនឹងរុនទ្វារបាទនេះទេតែគាត់ជំនាញផ្នែកខាងនេះខាងទ្វារមាសនេះណាខាងទ្វារមាសនេះគាត់រកឃើញទៅមានដុំគិសកន្លែងនឹងមួយគាត់ថាគាត់ប្រាប់អ្នកជំងឺថាមានដុំគិសមួយនៅទ្វារមាសនេះហើយវាមានខ្ទុះទៀតគិសហ្នឹងជាគិសទន់ទេតែវាជិតតែមានខ្ទុះតែគាត់ភ្លេចពីរឿងអាផ្សែចេញពីរុនទ្វារបាទនេះចូលមកកន្លែងនេះគាត់វាហានេះវាហ្នឹងគាត់ថាវាហ្នឹងហើយ
อ่อนไอ้เวียนังเชียหายอ่อนไอ้เติบเชียบาลาก็กูดนี่มาดองได้ปปุงกะหายเองกะหายคลังนี่นะให้แตะตองได้กอดโจลเป็ดนี่คือแตะตองจมูกนี่เวชื่อเทวทมเนี่ยชื่อเทวทมนี่ให้เวชื่อหลอดเทวเมียนังไอ้คือแตะตองจมูกนี่กาชื่อโดยสารอับสายหุ่นกูดนั้นทะเลมาเทวเมียนี่ไปเติบเจดดมันนี่เวียตอนทะเลยี่อตอนทะเลยี่นี่ทีกอดก็เวียนี่เติบเวียดมดมในอับสายนี้นะดมกีในกอดทามือตะคืนดมกีนั้นกอดแหวนนั้นเต้แหวนเต้กอดหยอดนั้นจังประหูตุจังออกเต้ไปเต้จะมีนปัญหาเนี่ยจะงื้อเผาเมาบอดจึงบอดจึงทมไอ้นั้นเผาไอ้นั้นไปเต้จะจังตามเทียมีนิวิงเนี่ยวิมีนรุนเจนในเมานี้ไอ้อันนี้วิกระบงหามชื่อนุ๊กดอกตะเปียเผาไอ้นั้นจังมาตามเทียมีนิวิงก็เราอดเคยปีกาบังกรุกในกระไรเทียทมนี่ก็เราเคยกาบังกรุกในเลือดเทียมเบียนิวิงอะไรนั้นเนี่ยจะงื้อเตยจีพอมเตยจีบัดเชื้ออัดไอเต้ได้สายเลยมุ่งไปทมทมไอจังตื้อไปถ่ายใจมาตามดิแต่ไปใจอัดกาดพอมพอมนั้นเพื่อฉลาดคือเตยตามเทียมเบียให้ไปโฮตุเชียมโฮตังกระไรนั้นโฮใจมาตามเทียมเบียนิดให้ธนามโบราณฉันนั้นกอดเล็บอยู่ทั้งไงเป๊ะเวียเอาเถื่อโอลเซอร์ตะบ่าวจังให้กอดเล็บธนามมาธนามโบราณนั่งได้ดึกเนี่ยนั่งคือดำไปย่อยสวัสดิ์หรือดงบาทเนี่ยในยัยอาจอมตื้อกลายกูดนั่งก็มันแม่นจะหรือดงบาทได้คือแตะต้องจมูกสกิงปลอบสิแตะต้องจมูกนั่งการแคลสบายกูดเนี่ยมาดมเลยขางกรอยขางกรอยนี่มาดมขางมกนี่มาดมคือก็จะล้อมฐานนั่งจะรื้อดวงบาทครับเชื่อบ้านนั่งอัตเตอร์นาตีเลียบกระดอยไอ้กระดอยก็วิ่งอัตเตอร์นาได้สบายนั่งคือวิ่งแตะต้องจมูกนังกาแหวกกัดแตะต้องจมูกนังกาจ้องเอาวิ่งดัดบาดเมาบานวิ่งดัดบาดบานบัดรำมาเลียบเทือจังกาบังกอรุกวิ่งกันแต่บันแถมเทือตัวจีกาบังกอรุกตัวจีอับสายเช่นมาเทียมเด็ดนี่แต่คูเป็ดก็รอดบานเคยได้อัดเคยปีกลายนิเต้ก็ท่าเอาเชื่อบ้านขังในจอบหายเอาจีดมกีได้กดเวียนในห้อยตัวมาพิบานในเวงแต่ในจึงนึกว่าตัวจีเมียนไปเนี่ยฮะชื่อก็ไหลนั่งอ่ะคลังหายไปตัวจีหกทุกเจนมาตามในเวงเนี่ยเวทเลเจนปีก็ไหลนี่มาก็ไหลนี่เคยยัดนั่งแต่ต้องจีมวยนั่งกาพิบานได้ยังเจอได้สองสายยังบานปรึกษาจีมวยกูเป็ดจำเนียนเอาฉบับหลอดฐานนั่งวิจิตรดวงบาดเบนหรือก็อัดอ่ะดมใส่โปกโปกนะวิจิตรดมใส่จะดูเอาวิจิตรดวงบาดหรือก็อัดเออก็วิมีนปัญหาอีกสิ่งเจ้าบ่แตะตรงจมูกนั่งดมสักมหาฤทธิ์บ่เวนอะไรนั่งได้บ่มันวิบ่ให้ที่มันตรึกกัดรุนกูดนั่งเวทีจิกาบงกอโรครุดไม่โรครุดจังปิงคลวนให้เวยังมันตรึกกัดหุ่นกูดนั่งเจ้าละเคยงั้นนั่งอัตวันเมียนเตยจีจึงหุ่นในเป็นท้ายเวทีจีเมียนปัญหาหนึ่งและขณะนี้เพื่อชราในขนมตีเป็ดก็ตรึกเวียหายจุดจุดเวลังวิ่งแต่เลยนึกเมียนวิธีมวยเตี้ยแต่ตรงจมูกนึงกาบเชียบบ้าได้อับสายเจงปีหุ่นกุดเมากระไหลทะเลทวีเมียนนั้นอับบาดเจ็บเกเมียนโซลทรงตึกไปก่อนไอ้ยังกุยขนมตึกนั้นเกเมียนตึกทั้งน้ำสมัยบลีไอ้ยังเต้ลีฉลาดนะลีจังเต้อาบันไดด่าไอ้ฉลาดตึกนั้นไอ้บานฉลาดจับปีบุญฤทธิ์ลางจังเต้ไอ้ก่อนกุยเยอะไอ้ตึกไปโจลขนมทวีเมียนนี้โจลกระไหลนี้ปู่เวียมันทะเลโจลดอกขนมไปได้ไปในตรังนี้เต้เจ็งปีนี้เต้วิทเลมาตรังดิว่าเจ้าทอมน้ายึงรูปอนาตมิวิมือตะคืนกระหายบันไดบันสันจียึงใส่ยึงทอมน้ายึงไอ้ลูกได้ตามดิลูกได้ตามดิมั้งกันเต้คือวิจิสดาวงมวยเทกลายเป็นเนนึงวิยึงกันเต้คือสดาวงเทวิ่งเงี้ยนึงทะเลบ่พอดกาประมาณชั่วโมงเพียงทลอบแตะตรงจูบในจึงมวยเต้คือแตะตรงจมูกนังกาจัดนำจัดนำในกรอซีนึงคือจัดหรือดงบาดในขังขังบกนังไอสตรีไปจับเป็นนะกดจับน้ำก็ซีไหลนี่ซีไหลนั้นก็ซีทะลุเมาไหลนี่ได้ทะลุเมาเฟียมีนังดูขี้เหนียให้ทะลุทมเด็ดมันทะลุโต้โดยกอดนังเต้ทะลุทมเด็ดเฮาตุเฮาไอเผาหรือมุกไอนั้นแต่จีจุ่มมาตามนี่เองการชี้บาดบ่วีอัดบาดเถื่ออัดบาดเวียกาเต้อันนั้นแต่ตรงจมูกนังขังกุยตามตึกตามไอจังเอาชูติดตึ้งจะทำได้บ่ยืนเปรียบเชียบบาหรือดวงบัดอันนั้นเกิดปีกหลักเมาง
กะลาหมองปกะลาหมองงี้หรือก็ยังเป็นเป๊ะกะลาหมองไงตรังติดแต่อันนี้อาเป๊ะอันกูยังหมองกูขนมตึกนะแต่ตึกนู้นจะตึกสรุมหรือก็จะตึกฉันบานอายเชียบานบานอันอายโยตึกยังทอมตาเอาตึกจีบก็รูปเซนตีแดนังอาตะเกียปลาเตนี่จีกานี่จีมุจีกาโยจะหล่อมมุ้ยได้ยังเชียบานังอ่ะเชียบาละดมใส่หุ่นกูดนังอ่ะในปีดมนังอ่ะปีดมในหุ่นกูดนังอ่ะได้แต่ตรงจมูกนังกาทะสบายกูดนังก็จะหล่อมทะเรดงบานนังอ่ะเลียบทนำเนี่ยจึงนังเวตเตอร์จีเวทเนียต่างเพลย์จัดเวทเนียต่างเพลย์กายยุ่มต่างไปต่างแบบปุ้นมาชูกูแปดดอกเป็นมือเธอเอาอันนี้วิจิคอมพลิเคชันบ่แตะตรงจมูกนิตย์เคยงั้นได้กูแปดกอดบานกึศกอดเคยแต่นี่กอดเชียบบานตาในหายบานเม้นแต่ปนังเตย